เราก็ถ่ายลูกบ้านตามหาครับผม บ่ทันพ้อว่าลุง ยังเลย ยังเลย พอตายก็มีเลยเนาะ ตอน โอ้ ปัญหาหลาย เฮาคิดไปทั่วแล้วเนาะ อารมณ์มันชั่ววูบเลย อารมณ์ชั่ววูบเลยครับ ไปเลย คิด เราหายอยู่หม่องไหน อยู่หม่องไหน สังกัดไหน เถียงลุงหลีนะแม่ เถียงลุงหลีเลยบ่ เออ นั่งคุยกันอยู่ว่าซั่น บัดนี้ลุงหลีว่าเห็นอยู่บนบ่าย 3 โมงได้เห็ดห้าดอก เห็ดห้าดอก โอ้ ผัวเราหายไปหาเก็บเห็ดครับผม หายแต่บ่าย 3 บ่ป้าติ๋ม บ่าย 3 บ่เป้ โอ้ย ไป สิไปซอยน้ำเบิ่ง โอ้ยครับพี่น้อง ผัวป้าติ๋มหายครับผม ไปหาเก็บเห็ดตั้งแต่ผมกับพันแล้วซ้ำ ตัดหายตั้งแต่บ่าย โอ้ย บ่าย 3 เท่าทุกมื้อบ่เห็นครับผม ตอนนี้สิทุ่มกว่าๆแล้ว ไปหาเก็บเห็ด มันเป็นลมเป็นแล้งว่ะ น้ำก็แห้งหลายนะครับผม น้ำห้วย ตอนนี้ครับพี่น้อง ไปกินข้าวกันครับพี่น้อง เอาแห้งก่อน ผู้ใหญ่ประกาศแล้วครับพี่น้อง ผู้ใหญ่ประกาศแล้วพี่น้องเอ้ย คุณสมรธนาหายตัวไปครับผม พอดีเมียเพิ่นมาแจ้ง เดี๋ยวผมสิออกไปเบิ่งแล้วครับพี่น้อง ไปหาเห็ดครับผม ห้วยจองกอ ไปพี่น้องไป ลงไปเบิ่งครับ ไปนำหาครับพี่น้อง ครับผมพี่น้อง ตอนนี้บ่าวน้องกำลังเดินทางออกไปครับผม ตัดผมก็บ่แล้วดอกครับ นำหาคนหายครับผม ผัวป้าติ๋มท่าหน้าครับพี่น้องเอ้ย ลุงดม ลุงดม เขาเจอคนยัง เจอยัง ยัง ยัง ที่ไหน เพราะมันหนีกลับบ้านบ่เนี่ย ทะเลาะกันเนาะ แล้วทะเลาะกันนี่บ่ อ๋อ ทะเลาะกันมื้อนี้นะ เฮ้ย ลุงดม ทะเลาะกันมื้อนี้บ่ ก็บ่ฮู้ ต้องถามผู้เขาอยู่ใกล้ อ๋อ ทะเลาะกันบ่ โอ้ ทะเลาะกันวันเสาร์นะ โอ้ สงสัยหนีกลับบ้านครับ เราเคยหนีบ่ อันนี้ครับผม ลุงแก้วครับผม ผู้ใหญ่แก้ว เราก็พาลูกบ้านตามหาครับผม บ่ทันพ้อว่าลุง ยังเลย ยังเลย เราต้องนำไปหาเนาะ แบ่งกันหาอยู่สามสายสี่สายนี่ โอ้ แล้วไปเก็บเห็ดมันบ่ ได้ยินข่าวมา ไปเก็บเห็ดพี่น้อง เห็นคุยกันอยู่บ่าย 3 นี่แหละ อันนั้นตอนเที่ยง ไอ้ช่วงบ่าย 3 นี่อยู่เถียงลุงโกะ โอ้ย ว่าเห็นอยู่ คุยกันอยู่ แต่ว่าทางนั้นมัวแต่ลกหญ้าถางหญ้าอยู่ จักไปทางไหนบ่ฮู้ เห็นว่าได้เห็ดห้าหกดอกแล้วมันบ่ เออ ว่าประมาณนั้นล่ะ โอ้ย เดี๋ยวไปนำหาครับซะ ไปลุงแก้ว ไปเอาไป ไป ให้หมู่เพิ่น หมู่เพิ่นคือ พวกนี้เพิ่นออกไปแล้ว เพิ่นคนละเส้นคนละสาย ผู้ช่วย โอ้ ผู้ช่วยจงมาทางพุ่นตัวนี้ เออ ห้วยจงกรบ่ แม่นอยู่ครับ ไป เดี๋ยวผมไปจงกรท่านผู้ชม ไปใส่ครับนี่ นำหาคน นำหาคน นำหาไผ นำหาปู่หมอน ไป ไป ขึ้น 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 โอ้ย สิไปทางเดียวกัน ทางเดียวกัน ไปจากไหนมาจากไหนนี่ ฮะ โอ้ย ไปนำหาคนครับ มาจากอุดรบ่ เออ เราหายตั้งแต่จักโมง หายตั้งแต่ 4 โมงแลง 4 โมงแลงบ่ โอ้ย เห็นผู้ใหญ่ประกาศแล้วก็ออกมาเลย ออกมาตามหลังเราเลย วันนี้เขาก็นำหากันบ่นี่ พ่ออยู่ไหน โอเค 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 นำไปเลยครับผมพี่น้อง โอ้ย พ่อปุ้ย ให้พ่อเด้อครับเด้อ พ่อปุ้ย มาใส่น้ำ ใส่หาใส่ไปบุญ ไปครับพี่น้อง ไป นำหาเราไปพ่อไป เอาออกทางไหนดีจน ไปทางนี้เนาะ ทางพี่ทีไรบ่ แย่งหาเด้อ แย่งหาเด้อ ไปหยัง คันนี้ไปหยัง คันนี้นักข่าวดิ อุ้ย เอา เป็นไงเพื่อน เป็นไง โอ้ย ระทึกเลยครับพี่น้อง ตามหาครับ ครับผม โอ้ สองสามคันขนาดครับ โอ้ย ตกทาง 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 โอ้โห โอ้ มีแต่กางเกงขาสั้นตัวเดียวนะ เกงขาสั้นตัวเดียวนะ เออ เกงขาสั้นกับเกงแขนสั้นตัวเดียว พ้อบ่ลุง พ้อบ่ ยังหาปลาคือยังหาลุง พ้อบ่ลุง พ้อบ่ หาคนนี่บ่มีนี่หาปลา โอ้ รถมอเตอร์ไซค์เต็มฝั่งห้วยเลยครับ ผู้ใดนั่น จานแงะบ่ เบาแงะ บ่แม่นเนาะ ผู้ใดจอด ทำเป็นตัวติดตัวแดน ผู้ใด บ่รู้ ทำบ่รู้นี่ แยงใส่ถึงหัวมั้ง บ่แม่นเว้ย อู้ ไปไกลปานนั้นนะเฮ้ยจอน โอ้ย เขามาพ้ออยู่เถียงตะโก ไปยังมาน้ำห้วยเมื่อกี้ ป้าไปดูไปกินไปกิน เถียงตาจินบ่ โอ้โห อันตรายเลยวะ เขาไม่ได้บ่ได้เถียง เอาละครับผม เข้าไปในเถียงเลยครับ ไปเลย ไปลวกไปพุ่นก็ละ เบิ่งพุ่นก่อน โอ้ โอ้โห ถุงปุ๋ยหยังหน่อยเนาะ ถุงปุ๋ยเห็ดบ่ เขาว่าเราหาเห็ดบ่ โอ้ย ก็ยังว่าถุงเห็ดเขาพ้อแล้ว ถุงเห็ด ตะโกก็ยังว่า โอ้ ถุงเห็ดพ้ออยู่เถียงตะโก เออ ถิ่มถุงเห็ดแล้ว เออ เห็ดเอาถิ่มแล้ว ถุงเห็ดเอาถิ่ม คนเห็ดแบบไหนเนาะ มาตะตะโกก็ยังว่า ตะตะเดินก็ยังว่าเป็นร้อยๆ แล้วคนน่ะ ตายยังในแรงในหกอะ เว้ย หามึง แกมันต้นไม้นี่บ่เฮ้ย ต้นไม้คือทำเลดีแท้ เออ ที่ไสเนาะเท่านี้ไหม ลุงหมอน ลุงหมอนเอ้ย ลุงหมอน ลุงหมอนครับ บ่เห็นดอกเพื่อน เห็นฮอยเกิบบ่ ลุงโบกเห็นครั้งล่าสุดอยู่ไส ลุงโบก เห็นครั้งล่าสุดอยู่ไส โบกเขาไปเห็น เป็นงานนะ ไหน จะเป็นงาน เออ เสียงปุรีดิ เสียงปุรีนั่น ไปแล้ว โอ้ย บ่ได้เข้าไป แน่ ไปฮอดอยู่ ไปฮอดอยู่แต่หน้านั่นแหละ หน้าตานั่น ตาโบ ไปติล่ะ ไป ไปเบิ่งเด้อ ไป ไป นั่นแหละ เรานอนเล่นอยู่หั่น บางเทื่อนอนหลงนอนลืมเนาะ เออ เขาไปเบิ่งในเถียง เถียงเฒ่าลุงลี่น่ะ แล้วก็เถียงลุงเหลือกนำเด้อ ลุงเหลือกมีอยู่บ่ ติดกันนั่นล่ะ เออ เจ้าของสงสัย บ่ผิดบ่แห้งเนาะ บ่มีเงินพอบาทสิไปอยู่บ่ เพื่อสิผิดทุกรอบ มีอยู่มั้ง 100 กว่าบาท 100 กว่าบาทไปบ่ฮอดดอก แม่นบ่ลุงแก้ว เมียมาให้กัน ตำรวจเนาะ เออ มันไปฮอดสุรินทร์ได้ 100 กว่าบาทกว่าอีก ขึ้นรถไฟบ่ อย่ามันแบบโดนๆ มา มัน ย่านมัน เนาะ สะสมมาโดนนะ สุดแล้ว ย่านเก็บกดนะ เออ อารมณ์ชั่ววูบเลยเนาะ เออ มันก็เลยตัดสินใจว่า โอ้ มันคือจังบ่อยครั้งแท้ คือจังมีปัญหาหลายแท้จังซี้นะ แม่นความลุงว่าครับ แม่นความผู้ใหญ่แขวละว่าครับ มันก็หลายกรณี แม่นความผู้ใหญ่แขวละว่าครับผม เนาะ เงิน เป็นไปบ่ได้ดอก มัน เก็บไว้ ต้องสะสมอยู่แล้ว คือไปส่งขาสั้น ส่งขาสั้นก็ คนเฮาก็สิไป หมู่ไปเฮือน หมู่ไปเฮือน บ่มีเงินพอบาทก็ไปได้เนาะลุงเนาะ แม่น เอ้ย บ่ฮู้หยังจนมึง แต่ว่าบ่มีเงินก็ไปได้ เห็นแต่ละว่า ถ้ามึงออกจากบ้านไป มึงอย่ากลับมาอีกเลย เขาว่าซั่น เราว่านะ ไอ้ผัวเป็นเว้าให้ฟัง ปัญหาหลายด้านเฮาก็จังว่าเนาะลุงเนาะ ไปทางใดเฮาบัดนี้ ไปนำหาอีกวะ จังใด มันหมู่หม่องนำเนาะ ยังคืนเนาะ คืนเนาะ ยังเว้นยังว่ากัน เออ ได้ถามคนนี้คนนี้ เห็นคนนี้ย่าง ออก ย่างนี่ไป ออกท่าอาจจะเห็นว่าสิจังซั่นเลย คุยกันแหน่ ไปทางบ้านหน่อย บ้านอยู่หน้าเห็นบ่ เถียงปะตอนไหม อยู่หน้าห้วยใหญ่ เคยเห็นบ่ ปรากฏเห็นบ่ เพิ่นเคยให้กินอยู่ผม ห้วยน้อยนี่ ห้วยจังกอนี่ จาก โอ้ ก็นี่ผู้ใหญ่ก็อยู่นี่แหละนี่ หลายคนอยู่นี่ ก็พากันหาหลายคนอยู่นี่ เดี๋ยวพ่อสิถามให้ดอก เออ เดี๋ยวพ่อสิถามให้ดอก เอาล่ะล่ะ เดี๋ยวพ่อสิถามให้ว่าซั่น บ่าย 2 2 โมงกว่าๆ เกือบบ่าย 3 นี่ เออ เดี๋ยวให้พ่อก่อน หาพ่อก่อนเดี๋ยวสิบอกดอก ยังรออยู่นี่ บ่าย 2 กับบ่าย พ่อตายก็มีเลยเนาะ โอ้ ปัญหาหลาย เฮาคิดไปทั่วแล้วเนาะ อารมณ์มันชั่ววูบเลย อารมณ์ชั่ววูบเลยครับ ไปเลย คิดว่า หายามค่ำยามคืนนี่ แม่นบ่ลุงโบ แม่น คิดชั่ววูบไป ไปทางไหนต่อนี่เขานี่ เฮาสิไปทางไหนเนาะพี่น้อง มันมีทางไปบ่ บ่มีถนน คลองไป พาไปเบิ่งเถียงลุงดีบ่ เถียงลุงดี นำเบิ่งทางคลองไปเรื่อย เออ ซุมหนึ่ง เดี๋ยวเพื่อไปถามเขาทางพุ่นอีก เฮาต้องถามคนเบิ่งเนาะ ว่าเขาไป แต่ว่าก็ตะเว็นเลยเนาะ พ้อคนบ่ เฮาต้องถามเบิ่ง เราอยู่นี่แล้วมันค่ำแล้วไง จักโมง 4 โมง 5 โมง 4 โมง 5 โมงแลง โอ้ย คนนี่ เพราะว่าพอตะโกสุดท้ายนี่คือว่า 4 โมง 5 โมงเด้ 4 โมง ลงมาพี้เนี่ย เถียงนะพุ่นบ่ ลงมา 4 โมง 5 โมงแล้วนี่ ขึ้นไหม ย่างตกไปนี่ ยันไปเถียงพุ่นไหมลุง ข้อยว่านี่นะตกไกลแล้วเด้ เถียงพุ่นไหม คันย่างน่ะ เถียงไอ้ลุงใจไหม เบิ่งแล้ว เบิ่งเบิดไปแล้ว มึงบ่ต้องไปซื้อทางนู้น เถียงตะลุงตะลาบ เบิ่งหมดแล้ว เถียงน้อยพุ่นแล้ว เถียงตะมาเด้ พญามาเด้ ย่านคนย่างออกไปป่องพุ่นนะ ย่านออกไปทางดำพุ่นนะ เออ บ่แม่น มันข้ามมานี่แล้ว บ่ได้ไปแล้ว ทางดำฝั่งทางใหม่ทางพุ่น ไป ครับจน ทำซื่อๆ ว่ะ โอ้ เสือร้านเฮายังอยู่อยู่ตัวนี้ มา มาลุงอะ ไปเลย โอ้ มาเด้อ มาเด้อ อย่าเราคิดสั้น เรานำมาได้ โอ้ย นำหาคนยามคืนเนาะพี่น้องเนาะ แม่นบ่จน มันบ่แม่นแนวง่ายๆ เด้อ ส่องเบิ่งเทิงต้นไม้ เบิ่งเห็นบ่ หานอนเทิงต้นไม้ ขับรถขี่รถทาง นี่กูบอก กูยังอยู่ มื้อนี้บ่พ้อกัน นำหามื้อเช้าแล้วเนาะ เพื่อเขาโทรมาแม่นบ่ เขาได้ถือโทรศัพท์บ่เฮ้ย บ่ โอ้ จังใดมาจังใดบ่ถือโทรศัพท์ อยู่นี่มันมีเถียงที่ใด เถียงมันฮ้าง อยู่นี่บ่มีเถียง ลุงโบ มีเถียงฮ้าง น้องให้ยุงจ่อบ่ กำลังสอนไปแม่ โอ้ อันนั้นมาสุดห้วยแล้วนี่ ห้วยจองกอเนาะ ทึ่งๆ ได้ขึ้นไปบ่เนาะ จอนเอ้ย คนนี่ไปไหนเนาะ ลุงหมอนนี่เนาะ บ่มีคนงาน บ่มีคนขึ้นไปเบิ่ง ผมว่าได้คุยกับเราอยู่เด้ เห็นเราได้มันมากับเมียเรา ฟังบุญเลย ไปฟังพุ่น แม่น ฮะ สิออกมาทางพี้ ทางพี้มันดี ทางพี้ดี ทางพี้ดี ไต่บ่ ไต่นี่ไปเบิ่งบ่ บ่ ให้มาเสือกเบิ่ง อยากเสือกหอยลงเนาะ โดดลงน้ำ ลงหยังไปตัวคนเฮาเนาะ ว่าปัญหามีหลายด้าน คิดไปทั่วตัวเนาะพี่น้องเนาะ อย่าบอกนะว่าหนีไปฮอดโคราชแล้ว บ้านเราอยู่โคราชแม่นบ่ กูก็ไปเห็นแล้วแต่สิย่างอยู่ เถียงนี่ เห็นบ่ เถียงผู้ใดนี่ เถียงผู้อ้วน นอนนี่คือสิบ่นอนหรอกเนาะ การบ่นอนเลย เถียงกูก็ได้ ไอ้เนาะเพื่อนเนาะ เนาะ เนาะ น้ำห้วยก็เต็มห้วยจูรูอยู่ น้ำก็แห้งนำนะ แต่ว่าได้กินเถียงกูดิ นั่นน่ะ เดี๋ยวลูกอีก เบิ่งมันแล้วมันบ่ เนี่ยเบิดนี่นะครับ พากันนำหาเบิดบ้านนี่ แยกคนละทางครับพี่น้องเอ้ย นำหาลุงหมอนครับผม จังได๋เนาะ ลูกไส้ก็ถืกจับมันบ่ ย่างมาเมื่อยแล้วมานอนเย็นๆ มานี่นะ แล้วก็ไปต่อนะ แม่นบ่ล่ะ แม่น แม่นแท้ลูกโบ เออ เพราะว่าเราย่างตะลีว่ามานอนอยู่นี่นะ จักโมง จักแล้ว ตะลีว่าบ่าย 3 เถียงตะโก 4 โมงเนี่ย คนละโมงแล้วแม่นบ่ เออ คนละเวลาล่ะ แต่ว่าซอกเบิ่ง ผมว่ามั่นใจ เนี่ยเบิ่งแต่สองฝั่งนั่นล่ะ ซอกเบิ่งก่อน ต้องแนมหาตามเถียง ตามพุ่มไม้ มีความนี่ คนนี่ ห่วย ไอ้เกือบเด้อ ไปไกลเติบบ่ อยากไปโคราชเด้อลูกโบ ไปโคราชบ่คนคิดว่า กันย่างออกไปนี่ได้นะ อย่าย่างตรงไปเลยเนาะ ไปเบิ่งแล้ว ไปเบิ่งแล้ว ไปเบิ่งแล้วบ่ เอาจักแล้ว บัดหากำลังมา ไปเลย จักแล้ว บัดหากำลังมาเนาะ ไปเถียงลุงดีเลย ต้องถามคนมาหน่อยน้ำจน มึงจะส่องหน้ากูติล่ะ เออ ไปถามคนมาหน่อยน้ำ เยี่ยงมึง แนมทางแน่ สิบ่ไปหอดจุดหมายนะ แต่บ่แนมทาง คือว่า คนเดี๋ยวออกมา 4 โมง เข้ามาหาทุ่มหนึ่ง คนกำลังย่างมานะ เอาคนย่างมา 4 โมงนะ 4 โมงอยู่พุ้น 4 โมงกว่าอยู่พุ้น เอาพุ้นละมั้งหั่น แต่บัดนี้คนมาหานี่ทุ่มกว่า เออ แม่นบ่ แม่น มาเทื่อลางเทื่อนี่ ลางเทื่อก็ยังมาบ่ทันฮอด ลางเทื่อก็มาฮอดบ่สมควร พอรถมันมา อยู่พาจอดซะเด้อเว้ย โอ้ นี่ ซานี่ กำลังสิกล้าอยู่อีบ่ บ่แม่นสิได้ยินข่าวบักอ่างอยู่บ่ บักอ่างก็อยู่นี่คู่หนึ่ง แล้วประมาณบ่ เขาจับปลาได้ตัวหนึ่งพี่น้อง บักอ่างซานี่ อ่างใหญ่สำนัก คนนี้เป็นพวกไหนเนาะ ทะเลาะกับเมียดูมานี่ แม่น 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 ลองถาม แม่น แม่น ถามเลย มีแบตบ่ มีแบตตัวนั้น แม่นเลย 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 พอบ่ โอ้ บ่หาย คนละไทย บ่แม่นไทยนำหา มาจอดก็มาจอดบ่อนมันเนาะ เออ จอดบ่อนนี่แหละ มันสิเป็นหยังดูดิ บาดมันสิแล่นโขกๆๆๆมาหามึงสิดูดิ คุบเลยว่ะ ผมก็ย่านคนคือกัน พอบ่ลุงโบ้ ไป หมอดูว่าผีบังตา ตายแล้ว บังตายังไงกูก็บ่เห็นเดี๋ยวก่อนว่าบังตา โอ้ย หมอดูสิไปนำเห็นจังไดเนาะ คนย่างหนีหายเนาะ สิไปหาป่องใด หมอดูทางไหนเหรอลุงโบ้ โอ้ย ตาย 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 ผู้ใดบุ จัก โอ้ย เฮาก็ไปหานำหาต่อล่ะพี่น้องเอ้ย นำหาคนยามคืน แม่นแนวบ่ บ่ได้ จังได๋ก็บ่บังตาหรอก ถ้าแม่นแนมเห็นก็แนมเห็นตัวเนาะ ได้พุ่มนะจน ก็เลยว่าพุ่มไม้บังตาเฮา แรกนี่เขาได้งูจงอางโตใหญ่ว่ะ อยู่ไส บ่น้อยได้ ก็เขาได้หม่องนี้นี่ นู่นเหลืออยู่คู่หนึ่งนี่ นี่ ในสานี่ ในสานี่ นี่ เขาได้ว่าไอ้ 3-4 มื้อ มันคู่หนึ่งหลุดไปตัวหนึ่งตัวบักใหญ่ สวยเลย ลุงโบมาอยู่หม่องมันเลยนี่ ใครก็ได้อยู่ไส บ้านน้อย มันน้อย มันไปกินไก่ มันออกจากป่าเด้ แนวคนไปเก็บเห็ดกระถางป่านะมันบ่จน อยู่ ย่างจุดปลา เบิ่งเถียงปลามันเฮา ปลามันแท้ ๆ บอกเฮาตอนนกเนาะ เขามา เรามาใส่หม้อ เรามาใส่หม้อ เออ นำไปเลย ยัดไปนอนอยู่นั่น อยู่เถียง โอเค คนอีกร้อยเลยเนาะ 500 ได้ยังบ่แล้ว บ่ได้กินข้าวกินน้ำด้วยเนาะ ลูกเราก็อยู่โคราชบ่เจ้า ลูกเราอยู่โคราชนะ ลูกเราแม่นบักอ้วนๆ บ่ โอ้ เข้าไปเบิ่งเถียง เออ เถียงนี่ ขี่กันไปเลย เขาได้ปิดไว้บ่ โอ้ เขาบ่ได้ปิดไว้ตัวนี้ ไปเลยเฮา โอ้ เขาเปิดทางไว้ เราเปิดทางไว้เองมั้งบ่ จั่งใดมันก็มานำ จั่งใดมันก็มานำกูอยู่นี่แหละเพิ่นว่า ตาหมอนเอ้ย อย่าไปไสเด้อเจ้า อยู่ให้เห็นเด้อ พาเมือบ้าน พากลับบ้านกลับซ่องนี่ เอ้ย เจ้านี่ นั่นเด้ มอไซค์ไผนั่น บ่มี มีขวดน้ำนำบ่ ยังจนห้อยเกิบนะ อันเด้เกิบบูด นั่นไหม ลูกโอ้ อันเด้เกิบบูดไปเลย ลุงหมอน กลับบ้าน กลับบ้าน เขาให้อภัยแล้ว กุมอน กุมอน เราเคยใส่น้ำม่องห้วยนี่อยู่แม่นบ่ เคยมาใส่แต่ม่องห้วยนี่นะเพิ่นนี่ เออ น้ำบักลึกเลย ว่าใส่จาน นี่เด้ ห้อยอาบน้ำ นี่ น้ำมัน ฝนก็สิตกล่ะ คนที่ไปปองไหนเนาะ เนาะ ลุงหมอน ลุงหมอน ถามเขาเบิ่ง เขาจอดบ่หลายเลย ใส่คอนเวิร์สบ่ จนแนมไว้ดอก นี่แหละครับผม โอ้ เห็นบ่ เห็นบ่ เห็นแล้วบ่ โอ้ย เห็นแล้วแม่นบ่ เออ ใครเรา สปอร์ตไปนำผู้ใหญ่ดิ เออ ไปนำผู้ใหญ่ ไปจนนำไม่ทัน นั่นนะ ไปนำเบิ่งแม่นบ่ ไป เจิดไป เจิดไป อยากฮู้คนคือกันแหละ กลัวไปนอนเถียงกัน คนที่ไปนอนหลง ไปนอนเถียงนี่ โอ้ ผู้ใหญ่เรามีของดีเด้ ขอเราขึ้น ผู้ใหญ่แข้วเฮา ผู้ใหญ่ลักษณะเรา มีย่านใด เราย่านอยู่เนาะ เราขึ้นมาจากป่าพอดี โอ้ย อุ้ย นี่ก็สดดากงัวเนาะ เอ้ย มานำคนหาย เดี๋ยวสดดากงัว โอ้ย พ้อคนแล้วครับพี่น้องเอ้ย พ้อคนแล้วพี่น้องเอ้ย สบายใจ สบายใจแล้ว ไปนำเบิ่ง แม่นบ่ แม่นตัวจริงบ่ ไปให้ทัน ไปให้ทันดากก่อน ขี่รถเขาเงี้ยมึงเลยเด้อ ไปนำให้ทันก่อน คนมาเนาะ ใส่ปุ๋ยอย่างดีตอนนี้ บ่แม่น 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 วางที่ไว้ก่อน เพราะว่าหาแม่นไทยจะมองทาง ครับผม ขี่กับผู้ใหญ่แข้วครับผม ไป ตีคูเลย ตีคู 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 แม่นเราบ่ แม่นเราแท้บ่ แม่นเราแท้บ่ เชิญจ้อยไปตอนนั้นสิแม่นน่ะ แม่นแท้บ่ลุงโอ แม่นแท้เลยเนาะ เดี๋ยวไปสิบอกว่าเขาให้อภัยแล้วนะครับ ไปเลย นี่แหละครับผม พ้อแล้ว ตัวเป็นๆ ครับ ไอเห็ดลุงหมอน ไปพ้ออยู่ไสลุงแก้ว ไปบ่ฮอดเป้าหมายนี่ ฮะ ลุงแก้วไปพ้ออยู่ไส ไปคือไปอีกรอบหนึ่ง ลุงแก้วไปพ้ออยู่ไสนี่ บอกให้เขาไปฮอดเถียงเด้อ พ้ออยู่ไสนี่ ก็ยังว่าเถียงลุงน้อย โอ้ เถียงลุงน้อย โอ้ย ดีแล้วครับผม ได้ตัวเป็นๆ มาแล้ว โอ้ย จักมีหยังดอก จุ่มไปนั่นน่ะ บ่าวรอพอนะ นี่ลูกสาวเฮาคู่ เขาไปทางไหน โอ้ เสียงลุงน้อยน่ะ ไปในห้วย เพิ่นว่าไปหลายรอบแล้วตาโบ แล้วเนี่ยย่างไปลูกสาวมา คนเอามาไปเนี่ย เว้นไป โอ้ย ไปเรื่องเดียวบ่เห็น ฮะ มันก็สมพงษ์อยู่ สมพงษ์ บัว กระบ่าวเพิ่นก็แย่งไปแล้วเทื่อนึง โอ้ ผูกแขน ผูกแขน ผูกแขนแล้ว พอดีไปนี่ เว้นไปทีเดียว เห็นขาวลงเถียง โอ้ย หาบ่าว คันบ่หมาก็คือคน หมาคือคนจำถาม คันบ่หมาคือคน อยู่ใส่เถียงนั่นนะ เออ ไปเขายิงเขาไปคือบ่เห็นมัน คนนอนอักอยู่มั้ง คนยาง เจ้าบ่ได้เอิ้นบ่ เอิ้นบ่ กินอะไรมันกับหมูกระทิ เจ้าไปกับไผ ฝนตกพอดีเลย เดี๋ยวพ่อสิตามให้ว่าซั่น